현재 시간이 6시인데도 33도를 가리켜요. 33도를. 완전 날씨가 완전 쌀맛대네요. 쌀맛대. 가만히 있어도 숨이 턱턱 막혀요. 계속 차 안에서 에어컨만 틀고 지금 대기 상태로 있습니다. 너무 더워요. 제가 낚시하고 있는 자리입니다. 지금 6시인데도 앉아있을 엄두가 안 나고 있습니다. 해가 좀 넘어간 다음에 낚시를 시작해야 될 것 같아요. 안녕하세요. 인성화갑니다. 오늘은 의성권에서 낚시를 합니다. 오늘은 옥수수하고 두루펜 종류하고 낚시를 할 건데, 일단 펠에 100, 옥수수 100, 물은 175를 넣겠습니다. 175를. 넣어가지고 한쪽으로 모아놓고, 오늘은 이거로다가 의성권 붕어를 멋지게 한번 잡아보겠습니다. 여기는 의성에 있는 계곡지고요. 오늘 금요일이라 그런가 많은 조사님들이 상류 쪽으로 많이 앉아 계시네요. 네, 오늘 이거로다가 의성권 뱀을 한번 멋지게 잡아보겠습니다. 첫 고기는 손님고기 동자개가 나오네요. 동자개. 빠각빠각 동자개. 참붕어 먹고 나온 동자개 새끼입니다. 동자개 새끼. 동자개 새끼 잘 가라. 붕어 6치 한 마리 나오네. 6치. 아침에 일어났지만 아침장에도 역시나 입짓이 없습니다. 그리고 배수를 하고 있어요. 배수를. 그래서 고기도 안 나오는 것 같고 참패하고 갑니다. 참패. 잔바리 몇 마리 하고
동작에 몇 마리 싸우다가 갑니다. 이선까지 와서 멋지게 참패하고 갑니다. 다음에 다시 재도전 하겠습니다. 또 다른 물가에서 뵙겠습니다.